ဒီနေ့ဒါနလာနေ့2504ခုကောဇာတိကေ1301ခုနှစ်လေးကိုတရင်ကျော်လာပြီကျော်တရင်နေ့ညချမ်းခံကာလမှာရောင်တိုင်းဒီလာကြီးမြန်ကုန်းမြို့နယ်သမိုင်းလန်းစုပ်ဦးအောင်ဝင်လန်းအိမ်နံပါတ်10ပါနေထိုင်ကြတယ်ဓမ္မဒါနလူရှင်များဖြစ်ကြတယ်တကကြီးဦးမြင့်ဆွေဦး ဓမ္မကြီးဒေါ်တိရာစုမေတ္တာစုရဲ့ဓမ္မဒါနကောင်းဖို့ကိုအကြောင်းပြုပြီးတော့ဒီကနေ့ညပေးသဘောင်တော်ကောင်းတို့ဒုတိယညအဖြစ်ဖြင့်မြတ်စွာဘုရားရဲ့တရားတော်များကိုနာယူကြည်ညိုခွင့်ရကြတယ်။အဲဒီတော့ဦးဇင်းတို့ဒီကနေ့ပေးသဘောင်တော်ကောင်းတို့ကိုဗာတရားဟောမှလဲဆိုတော့မနေ့တုန်းကတော့လူငယ်တွေကိုဥတည်ပြီးတော့ပေါ်ပေါ်ပါပါတရားလေးတစ်ပုဒ်ဦးဇင်းတို့ဟောခဲ့တယ်။ ဒီကနေ့ညတော့အဓိကလူကြီးတွေကိုဥတည်ပြီးတော့လီလီနဲ့နဲ့တွေးစရာဖြစ်အောင်သိဉာဏ်ရှိတဲ့လူငယ်တွေကိုအထင်သေးလို့ပြောတာတော့မဟုတ်ပါဘူးလူငယ်တွေလည်းပဲတချို့လူကြီးတွေနဲ့တာရာရှိတယ်ဆိုတာကိုဦးဇင်းတို့သဘောပေါက်ပါတယ်ဟုတ်လားအဲ့တော့ဒီကနေ့ညတော့လူကြီးတွေအတွက်ပဲအဓိကကြီးပဲပြီးတော့အင်္ဂုတ္တရနိကေပင်စကနိဗ္ဗာန်ပါဠိတော်မှာလာရှိတဲ့ ဘိနာသုတ်တံကိုအခြေခံပြီးတော့အင်္ဂုတ္တရနိကေအထက်ကနိဗ္ဗာန်မှာလာရှိတဲ့အထနာသုတ်တံကိုအခြေခံပြီးတော့တို့တို့သုတ်တံများကိုအခြေခံပြီးတော့ဦးဇင်းတို့ဓမ္မလူကောင်းစင်လေးပြပြီးတော့ဟောပါမယ်တရားကောင်းစင်ကအခြေနေမှန်ကိုမမေ့ပါနဲ့တဲ့အခြေနေမှန်ကိုမမေ့ပါနဲ့တဲ့နော်ကိုဘဝရဲ့ အခြေနေမှန်ကိုနားလည်ဖို့လိုတယ်နားလည်ပြီးရင်အဲ့ဒီနားလည်ထားတဲ့အတိညာဥရှိပြီးတော့အဲ့ဒီအခြေနေမှန်ကိုအမြဲမပြတ်မတရားရမယ်မမေ့ရဘူးအခြေနေမှန်ကိုမမေ့ပါနဲ့တဲ့နော်ဒီတရားတော်ကိုမဟောကြားသေးခင်မနာကြသေးခင်မှာတရားတော်အလုံးကိုဟောကြားတော်မူခဲ့တဲ့ဘုရားရှင်ကိုရောမျက်ရည်အင်မတန်အေးချမ်းကြည်လင်တော်မူတဲ့မဟာကရုဏာကို သေးစေအားတရားလုံးစုံကိုတည်တော်မူမြင်တော်မူတဲ့သဗ္ဗညုတညာတိဟူသောပညာကိုဒုမဟာကရုဏာကိုပညာကိုနှစ်ပါးစုံတို့ဖြင့်ပြည့်စုံတော်မူတဲ့ဘုရားရှင်ကိုယ်တော်မြတ်ကိုယုတိမြန်တို့ရှိခိုးပူဇော်ကြအောင်စုအလုံးလည်းဥချီမူပြီးတော့အယုံပြုကြရအောင်ကရုဏာတိတလဟရယပညာပိဇောတဝိဟတမောဟဓမ္မ သာနရမရလောကကရုံကိုနေသူကတံဂတိဝိမုဒ္ဒံကရုဏာတိတလဟရယမဟာကရုဏာတို့ဖြင့်ဤမြသောစိန်နှလုံးလေးရှိတော်မူပါဗေဒသောပညာပိဇောတဝိဟတမောဟဓမ္မအရဟတမေတိဟုသောအယောင်အလင်းဖြင့်ဝိဇာတိဟုသောမိုက်မောင်းကိုဖယ်ခွာတော်မူပြီးသောသာနရမရလောကကရုံ လူနာပြမတတဝါနန္ဒရူဤကြောက်တိတံတို့အလေးကလေးပြုရာတဆူရီသောဆရာသခင်လည်းဖြစ်တော်မူပါဘေထသောဂတိဝိမုဒ္ဒံဒေဝမနုဿန္တိရယနေပေတတရိစံလာယရှိငါတံသောဂတိတော်မာလီသူသည်ဖြင့်ကင်းလွတ်တော်မူဘေထသော ဘုရားသစ္စာလေးရတရားမြတ်ကိုလက်ပေါ်တင်တာဗြဟ္မာကဲ့သို့ပြတ်သားတင်နေသည့်မြင်ပေတဗျာရှင်ကိုယ်တော်မြတ်ကြီးကိုမေယံတရားဟောပုဂ္ဂိုလ်တရားနာပုဂ္ဂိုလ်ကိုဆိုပညာပရမတ်မှမူယုံနာနှစ်ဖြာဖြစ်ကြပါသောဘုရားတပည့်တော်တို့သည်ဝိနေဝနာမကာယဝစီမနောခြေသုံးလီဒွါရပနာမဖြင့် တို့ခွာယိုကျိုးလက်စုံမောကရှိခိုးဥညုပါဤမြတ်စွာဘုရားအချင်းနေမှန်ကိုမနေတဲ့ဒကာရမတို့ဦးဇင်းတို့ရဲ့ဘဝမှာမိမိတို့သတိမထားမိတဲ့ အဲ့ဒီအခြေအနေမှန်တွေကိုမမေ့ဖို့အရေးကြီးတယ်ဒီနေရာမှာဦးဇင်းတို့အခြေအနေမှန်ကို
Are a chin ele shire, gong le a chin ele shire, so on nale yame. The Garamaru is no yepoama, imidan so are a chin ele shire. Imidan so are a chin ele shini the lo, imidan gong le a chin ele shire. Sure a chin ele leve nale biro, mamevo ye chile. Gong le a chin ele nale biro, mamevo ye chile. สู้ได้ฉินนี่กูบ่จอกบ่เมียผู้หลุเปล่าได้เลยช่วยสู้ได้ฉินนี่กูบ่เมียมาไอ้นี่สู้ได้ฉินนี่ก็นี่ยงถั่วနိုင်มาสู้ได้ฉินนี่กูน้าเลยท้าเยมานะเนี่ยชิมูราดิโอ้ง่ามาอิมดันสู้ได้ฉินนี่ฉินนี่ว่าล่ะดีฉินนี่မျိုးก็นี่ง่ายงกันถั่วผู้จูซ้ํามาว่าล่ะหลุสู้ได้ฉินนี่กูบ่เมียเจียงจอง Sure a chinigani, yongan, twitching, a sick, tomatisan, ledwe, yongan, twafu, juzare, and neata, tomatisan, lumiao dore, and neatago, yang name. Dajang suare a chinigule, a miyabo. Gaune a chinigule, a miyabo. Babulule, sure, gaune a chinigo, mamima. Gaune a chinigo, lemmedlopo, sunshu, madwabo. ကောင်းတဲ့အခြေအနေလေးကျုံးနေတော့မှာအဲ့ဒီကောင်းတဲ့အခြေအနေကိုကောင်းကောင်းအသုံးချလိုက်ဖို့ဒီရွေချက်ဖြင့်ကောင်းတဲ့အခြေအနေကိုလည်းမမေ့ဖို့လိုတယ်ဆိုလိုတာကကို့မှာအင်မတန်ဆိုးတဲ့အခြေအနေရှိတာကိုလည်းသိရမယ်အင်မတန်ကောင်းတဲ့အခြေအနေရှိတာကိုလည်းသိရမယ်ဒီပြီးတော့အဲ့ဒီအခြေအနေနှစ်ရလုံးကိုမမေ့ရဘူးအဲ့ဒီတော့ဆိုးတဲ့အခြေအနေကဘာတွေလဲဆိုတော့ဆိုးတဲ့အခြေအနေကတော့အများကြီးပဲရ
มันมีแต่มันมีได้แต่อิมดันสวาเรอเชนีดีแต่การมารู้จริงๆปุถุเจ้าได้ยินดีวิจิบลาวเพชรนาชนาเชนีดีบลาวเพชรกองกองปัญญาเยี่ยมมาเยี่ยมมือเยี่ยมบลาวเพชรเสียมจีวาเรียบเปียวเปียวปุถุเจ้ามาเนี่ยอะไรสวาเรอเชนีเนี่ยลูไรมาสิเลยแต่ละวาเลยสุรานับแต่อิมดันสวาเรอเชนีก็ เดี๋ยวเดียวกูเสียมใส่ในเดียร์เอชเอ็นดีเดี๋ยวเดียวสุดาละเดี๋ยวจะบอกตัวใจยังมาเนาะเดี๋ยวจะบอกตัวใจเมื่อเดี๋ยวเดียวกูถ้าการมารู้อุจินุดีที่เชนีมีอยู่เนี่ยพี่เลี้ยงเสียมใส่ในนั้นเดียร์เลยมีอาสุกุสุลุระเนาะเป็นวิโรจน์เจเดียเชนีกูอุจินุดีเรามาเทมาเจ้าว่ากูฮัลล์มีอาสุกัลโรเสียมพี่ในเดียร์กู สามวันก็เราตีจ้าวพี่อะไรไม่ตัวโตสาก็ไม่ไปนี่บุตายไปก็เราตีจ้าวเส้นเลยอะไรไม่ตัวโตเล่นก็ไม่สู้นี่บุตีจริงเดียก็เราตีจ้าวตัวอะไรไม่ตัวโตเส้นพี่เอาเส้นใส่ในบุเชนี่จะไม่พี่จะนี่บุเนาะแต่การมารู้จริงๆยี่จิ้วเล่นก็บูดากามาเลวไม่ตีจริงเดียสุดาเป็นนี่เนี่ยมาเลว วิบวันอะไรตัดดาวมันได้วุ่นสุดาเบื่อชีวามันเลยจะนี่นี่จะเชนีมาตีกูตีใจยังสามวันพี่ยามเจ้าหน้าที่สาเจ็บบีโนสาปัญทาบุลโดเลยแต่บัวเวมเมสิบดีกาวดีเล่นเล็กกูพี่สงสารดัชนีทาบุลโดเลยคุณเดี๋ยวนี้เดี๋ยวดีวุ่นตัดไปเฮ้ยแค่นี้ละกันเบื่อเชนีมาตียามเบื่อสุดากูต้องตีกูไม่ใช่ละกันปลุกแค่นี้เลยเฮ้ยละ ที่เราเบิดเราดูอุจโนดีมาเอริเอชีนี่จะยิ่งชินเลยที่ขณะกูยิ่งอ่ะนั่นไม่ใช่นามาไม่ใช่เบี้ยวละมาหัวเดี๋ยวจะบอกสู้อะไรดีกูอุตเณรีละรู้ได้รู้ได้ยังขณะดีอะไรอามันเดียบเลยแต่พี่เนี่ยจะมาอีปูกองลาบุชีลาบุสูลาบุชีลาบุสูลาบุชีเลยสูรุมะก็สูลาลูมะขานายโนตีลาบเลย ดีเลยสุดาดีแล้วอ๋อมาดับมาดามพิลุตียาละตัดตาเนี่ยสุเพดีดีมาเลยเฮ้ยละแต่เวลาดูเส้นละมาเนาะสูงยังวาระเนี่ยเบี้ยวนี่ละละเล็ดด้วยอามันเดียกูเบี้ยวนี่ละละเล็ดด้วยอามันเดียกูเบี้ยวนี่ละดูได้ดูได้เนี่ยบอกว่าดีอิมดันสูงอะไรชีนี่ดีกูอุดเนี่ยเลยไอ้ลูกด้วยจงละเรียกมาไม่พี่เลยบอกว่าเลยที่บงสารได้ด่านส่วนตีจากเราดีวันสี่เลยมาบุรุษเลยสุดาว
ผมเนี่ยสวดพยาเลยเด็กกันปู่นาเดียวกันเนี่ยสวดพยากูเช่าเดียวโลกามาตีมาไม่เช่าเดียตัดดวายเลยลูกชีไม่มาเทมาบูเด็ดวีรมาเอ็ดลูกอยู่สันชีวาเลยทีเราเนี่ยสวดพยากันโลกามาตีมาไม่เช่าเดียตัดดวายตีมาเช่าเดียตัดดวายชีเดี๋ยวตีมาไม่เช่าเดียตัดดวายชีวาเลยทีไอ้ที่มาตีมาเช่าเดียตัดดวายตีมาไม่เช่าเดียตัดดวายชีวาเลยเอริมาตีมาเช่าเดียตัดดวายตีมาไม่เช่าเดียตัดดวายชีวาเลย ดูจุกลีดีแบบชอบไหมเนาะกามกุ้งอายุนี้ยาปอมาสเวลังมุ่งมักเงี้ยดีรอตัดดวงดีเตมาเจ้าดีนี่มีขนาดยาปอมาสเวลังมุ่งมักเงี้ยดีรอปกุฎีเตมาเจ้าดีนะพี่น้องกุฎูกามุรีอภิวเนปีน้องอากุฎูกามุรีอากุฎูมักกามุรีมีอันนี้พิวเรปกุฎีเตมาเจ้าดีตัวกามเดียร์เนี่ยพัฒน์พี่น้องยุ่งมาตั้งเรียรีอาจีนี่เรปกุฎีเตมาเจ้าดี อภิญญาโรตีมาไม่จำได้ปุ๊กปุ๊กกามกุญยาปอมาสเวลามุกเกนีมีวิคานายาปอมาสเวลามุกเกนีนะพี่รู้กุฎอบิยมยาพี่รู้อากุฎเนรีตุลาวันเดียยาปอมาจุมาตันเดียเกนีสุเรปุกุเรียตีมาจ้าที่เราไม่รู้เบสานเรมาปาดเลยสุราลีกูเดชสิเดชามุปปุ๊กแต่การมารู้อุจินโอฮอร์เรลุยโอนาเรลุเรียวกามกุอายุนี้ยาปอมาสเวลามุกเกมีละ มาเกณฑ์ได้บุอดูเด็กเนี่ยมีขนาดกูเยี่ยบออกมาสวยแล้วมุกเกณฑ์ไม่ละมาเกณฑ์ได้บุที่มาเจ้าออกมาเฮ้ยละเอริที่มากูว่ากูพิจารณากูดูความมุลีเด็กกูสู้กันพี่รอกามาตะกาเวลีสูบีรอตัวยามาเฮ้ยละเดี๋ยวจะบอกนัดที่มาเจ้ากูก่อนเนี่ยกูนัดที่จะบอกยังมาดูป้าอามากันเจ้ามาไม่ใช่กูดูเด็กบอกว่าเย่ลายกระติสุรา องค์แม่บอกว่าองค์นี้มีธรรมแม่บอกว่าท่านนี้มีเจ้าจ้าแล้วเดี๋ยวส่งเอาอย่างลำบีโร่เล่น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 ตัวเลยเป็นอะไรเยอะไหมสุราไม่ได้ไหนบ่เอร่ากูดูเส้นด้วยเย่วิ่งหนีบันทึกกันเนาะไปยังบ้านจ่าเรียบบ้ามาสิไม่ใช่อ่ะเรียกตัวเราบ้านด้วยเย่บ่ว่าได้เงี้ยมีอะไรใจเด็กใครงูน่าเล่นไหมสุเรศว่าอาชีละ เฮ้ยนะที่เราสูรุ่งแรกๆการมารู้อุจโนหะที่มาเจ้าเด็กสารีมาชินีดีดีอุจโนยาสวาพยาเลดกะจะให้เราได้ดูนั่งไงยาชาตัวปีรอตรีนต้องเมลุยาสวาพยาโกชาวโตยี่ดิฉันได้รู้ตัวเมลุลุเชนน้องน้อยตาลีบดรากูเชโคอุชาบีมาตัวจ้าลุยาสวาพยากะไม่ใช่เลยอะไรมาเชนตาลีบดรากูยาวโตเชนตาลีบดรากะอาเชนูเล นั่งไงยาชาโก้ตัวเตรียมตัวมาแล้วบีนั่งไงยาชามาเลยปัญญาชีสุเรปุกุริชีเร่เดอันนี้ปัญญาชีสุเรปุกุริละอาเชนโก้ไม่เลยไหมเดนโอฮามเป็นสุเยดเวรีเลยเดนโอยาชิอาห์เป็นตัวเล่เอ็ดรูเมย์บีเนี่ยเดนโอยาชิอาห์บ้าอายุสั้นสิบเลยลูกที่จะบอกไม่เลยไหมเอ็ดรูเมย์เนี่ยไม่รู้ยาชิอาห์ก็ต้องมาเมียสวาพยาบุรามเมียสวาพยาดีบ้าอายุสั้นสิบเลยลูกเมย์เนี่ย เดนุบลูพี่ไม่เลยเนี่ยฉันพยายามไปหอบ้าดารีกูน่าจะกูฉันพยายามดีน่ารักบ้าเอริมาฉันดารีบูดูนะครับสเวลามุกเกนอ่างหัวใจเรวาราชีเรลูพี่ยามีเนี่ยสวาพยาเยวาราดูจูฮันเอร่าเป้สเวลามเบมองมุกเกนอ่างหัวใจเรวาราชีเนี่ยผู้ประกอบปัญญาชีสุดอ่ะสมัยไม่เลย บาลีเยอะบ่มาสเวลามุกเกี่ยมาเลลุสมิลิเมเรเอ็ดรูเมลุสิเนี่ยชูเบคานาวุระเนคานาเดนเยคานาเดนคาเรคานาวุญญาเนคานาลุสุยาเรดีคานาจีเยอะบ่มาสเวลามุกเกี่ยมเอาเชียเมลุฮอเรลุพิยาเมเรสการีกูทัตมาเจอแล้วเนาะเอริมาสมิลิเมเรบาจูโกมิเอลุ สเวลามุกเกี่ยงอ่างหอยทะเลที่นี่เป็นสเวลามุกเกี่ยงบ้าจุ๊ยสิมาเลยเอริมาฉันได้พูดราชีวงศ์นี้เนาะสเวลามุกเกี่ยงนอเร่กูว่าบ้ามาไม่สเวลานอเอริเอียจีพี่สีดวงเลยเว้บ้ามาสิเห็นเรื่องมีอยู่เร่เอร่าจะดูยามะจูเว้กันยี่กูว่าสเวลานี่ไม่สุดสิ่งกูสเวลานี่เอียจีแต่มีอยู่ที่มีพี่สีดวงไหม จะสิ่งนี้จริงไม่ได้พิจารณาเลยส่วนใหญ่ที่รู้ว่าเดี๋ยวจะบอกผู้ช่วยอะไรไหมงูช่วยอะไรไหม
สิกูเนี่ยกินซาลีมาลีผิดจีบาล่ะน้องเด็กอายุไม่เนี่ยกินซาผิดมาดีมาโมบาบุกินซาไม่ผิดเลยดีมาเว้ยแต่นี่ดีพี่ตั้งนานละเชียงกูเชียงมาเลี้ยงดีพี่สิมาเลี้ยงดีพี่สิเชียงเราเชียงอะไรไปเอาละไอ้ที่เราส่วนลำบุมากินดีเย็นพี่สิได้จีมาตีจาวกูยาลีไม่สุดละเป็นลูกมาไม่เนี่ยไหนมั้งส่วนลำบุกินเนี่ยปกติแล้วเนี่ยเด็กอายุมาบาบุลามุมามิสิเอาละ ดังนั้นสิ่งที่เราได้ยินกูบอกแล้วเนาะกูต้องบอกว่าอายุยืนไปแล้วก็บอกว่ามันเดียร์ได้พูดถึงเรื่องนี้แหละยังไม่ใช่ว่าเลยทุกตัวที่จะรักเราที่ดีต้นอะไรอย่างส่วนลำบุกเกี่ยมาจะสิ่งมันเนี่ยเจ้าเนี่ยก็ต้องลงบุไม่ใช่มาส่วนลำบุสิ่งเนี่ยจะสิ่งมันเนี่ยเจ้าลงสิ่งเนี่ยเอาน่าที่จะบอกผู้ช่วยอะไรไหมไอ้ที่เราจะทำมาดูอุจจาระดีกว่าบลูพี่นี่เรื่องสุดหรอที่จะบอกจะสิ่งไม่ยังยิ่งกูส่วนลำบุกเนี่ยละ เดี๋ยวจะบอกปูเราอย่าเอาปูช่วยอย่าเอางูช่วยอย่าเอาจุดเดิมที่เราสิมันเองชาบีเราเลือกได้แล้วเนี่ยทุกทุกเว้ยตัวเบาไปละเนี่ยเด็กอายุไม่เยอะเนาะถ้าจะมุ่งลงมีมีรู้มาเอริเฉยนี่มันชี้นี่เลยเนาะเดี๋ยวจะเดี๋ยวก็ยิ่งมาใส่ในนี้เลยเฉยนี่ชี้นี่เลยเดี๋ยวจะบอกตัวยามเดี๋ยวจะเดี๋ยวก็ยิ่งมาใส่ในนี้เลยเฉยนี่ชี้นี่เลย แล้วยินใส่ในองค์บลูรู้ยังมาลงสู่เราดูจากลีดีแบบโยมเองยินใส่ในองค์อุจินุมยศสวามีอะไรเอริเดียนเดียกูเวชินยามีเดียถ้าเชนเนนี่เนาะเดียนเดียกูทัดทัดเชนเนลูจิยันเดียนเดียเนี่ยยินดีจ้าวันลำบีโรเดียนเดียงับลูมาช่องลูมียากูเจ้าเนี่ยเลยเวทีมาเวเจ้าเนี่ยเตมาเวสวยเนาะไม่เจ้าเพนเดียร์ละก็ปูเก่าเนี่ยถ้าดูเดียนเดียกูเชนสวามีอะไรเดียนเดียจังตีลำเองปุ๊บเท่าไหร่ ถ้าจะอุจินุอาเบโยอาดัมบงโลวาตันโตกาลังกรอติโตเรติจินเดียกูเส้นอะไรปุกุฮะมัจจุมิยมมัตวิมุวีติดินยินยินเดียลิเมอันนั้นอาวุจะกงเลยเนาะติจินกูมัจจุเตนีกาติจินกูจีเดนีพินเลยเฮียละติจินกูมัจจุเตนีฮะติจินกูจีเดนีพินเลยถ้าถ้าดูดีกาตุมยันเดียธาเรมาตาลังกูดองจีอามาเจ้าเนี่ยเรื่อยกูกูเรนเดียไม่เรื่อยปลูมยันดิ่งไปเลย ถ้าเส้นอะไรอยากจะกันเลยดีเขาอย่างนั้นไอ้ถ้าก็เส้นอะไรนี่เนี่ยเป็นยังไงกูเส้นพิยองยินสัญญาณกูไอ้นั่นเนี่ยปูมีเราเก่าหน้ากันโอ้ยจะต้องน่าสุดละน่าเลยมากันตัวไหนนะที่ได้ที่จะกันได้กูทำยังไงบ้างมาเร็วน่าเลยมากันตัวลุยยังละเดี๋ยวยามิวสุน่ามาเลยมากันตัวไหนมูไอ้ที่เราดีตัววัดยารีกูกันตัวเด็กเชียนลุยเชียนตัววัดยารีเอจังกูน่าเลยบุตรเลย ถ้าจังตัววัดยารีกูน่าเลยอ๋อเนี่ยสวาบียาละตัดดีอุซีเลยนี่ตัดดีไปทำบ่เนาะตัดดีเดียร์เนี่ยมีขนาดใหญ่เพื่อได้เพื่อได้โน้ตบ่เดียร์เลยกูมาได้ตัดดีตัดดีเนี่ยอ๋อน่าเลยน่าเลยตัวอ๋อจูดาไข่นะตัดดีไปทำนี่ชีเลยเนาะยังไงจะได้ยังไงจะได้ที่ได้ตัวได้มาตัดดีเลยอุซีบีโร่ถ้าว่าเลยถ้าว่าเลยลุติอ๋อลุนี่ละลุติอ๋อลุบามยาลุ ตีลาวิสุนโอ้ตัววัดยาดีสุดละกูรู้ได้มาหูฟูตัวตัววัดอันใดตัวนี้ละปุ่มมาตัวนี้ละกูดีเลยว่าบ้ามาวันปีเดียวสั่งลุ่มยังกูจ้องสิ่งที่อาเลวสั่งตัวนี้ละจ้องเดียกูพิมพ์เชิญเราจูเดียกูเราจ้องเลยมาบ่เฮียละเออเราสู้ลูกละกันเดี๋ยวเดียกูเห็นสายจินเนี่ยเห็นสายนายจินเนี่ยสู้ลูกสิ่งที่ไปทำดีเนี่ยตัววัดยาดีกูน่าเลยอ๋อจูใจยังไม่ น่าเลยเนี่ยน่าเลยแต่เราการตัวยาเราเลยละลิ้มนั่นนี่เบี้ยวเลยเนาะเดี๋ยวเดียวกูเซ็นจีบีเซ็นไซน์เจนไนเนี่ยสรุปสิ่งเดี๋ยวเดียวกูเวสิสิจิอาเมเจ้ามันเนี่ยกูเนาะเราเดี๋ยวนี้กันที่เดี๋ยวเดียวกูบ่าวันตัววัดเดียวอาลุงนู้กูพิบบ่อะไรพิบบ่อะไรมาตัดดีจีสวาทามบีโร่จูซาอัตวยาเมแต่ประมาณถ้าเรามารู้อุจินุเย่มันไม่เด่นเนี่ย เฉยนี่มันเดียบสวาเรเฉยนี่เนี่ยสิเดี๋ยวเราเซ็นเจ้าเกิดเนาะสวาเรเฉยนี่เป็นเนี่ยสิเดเนี่ยสิเดแล้วดูดีอะสวาเรเฉยนี่ก็บาลเลยสุดแล้วกิเลสเสวาเรมาสวาดงกิเลสนั้นพิเดตระกายันเดียที่สิ่งนี้เดียสุดเลยเฉยดีถ้าเรามาดูอุจโนยเอวิดาสวาเรเฉยนี่มันเดียบพามิโลตระกายันเดียที่สิ่งนี้ก็สวาเรเฉยนี่มันลุกจัวอะไรสุดเลยสิ ถ้ากายดีที่สุดเลยงานด้วยชีลูกชีเนี่ยมันลุ่มในนั้นเราอากุดูสุรามิสิ
มันลงไหนเนาะอากุโดไม่ใช่ยังมันเช่นไหนเนาะเสียสุระไม่ใช่ปีนั้นเราจะพบเอาเลยเนาะงาสเวทตะกายาดิที่ชีนีดิเดียอภิเลตตะไหนเนี่ยอเมเลตตะไหนเนี่ยยะหันนาเลตตะไหนเนี่ยพยาดุจินเดียเอาเลยลงไหนเนี่ยตั้งอะไรเป็นขั้วกันเนี่ยเป็นขั้วไหนเนี่ยนี่จะไม่ใช่ดิที่จีดิเลยเช่นไหนเนี่ยไอ้ลูกไม่เช่นไหนเนี่ยอากุโดไม่ใช่วุ้ยส่วนยังไม่เช่นไหนเนี่ยเสียสุระไม่ใช่ ถ้าจำตั้งกายดีที่กันมันลดดีเลยมั้ยเบลีว่ากันมันลดดีอยู่ตั้งกายดีที่กันลดมาเบลีว่ากันลดมาเฮ้ยนะคุณเรื่องการมาดูอุจินุเรื่องมาโอ้ได้ตั้งแต่ยันเช้าลงอ่ะยุ่งมีมาเบี้ยวมีมาด้วยมีมาสูเร่ไม่ลงจีเร่อปราปริยาเวรนิยากันสูเร่อากุโลกันนี่อนันดาสีเร่เลดีสโลพยาจีเยสการโลกุยุบโยมเอเชนโนวิจิจานัยเนกันอนันดาสีเร่ พี่ดาวเช่นไหนเนาะไรสามเช่นไหนเนาะกันอนันดาสีเลยเอริกันนี่ก็ลลลสสะเพอเป็นเป้าผู้ยันเต็มเช่นนี้เดมยูซีเรียลูกเว้ยตุลูกลงว่ามาชี้แจงเลยอู้เอร่าเกี่ยวกับยันต์กายาดีดีกูเพนัยเมื่อส่วนยังอดีตตั้งแต่ยันต์เช้าลงกับพี่เกเรอเบช่าในเนี่ยอากุโดกันดูดีอากงลงอหดีกันเช่นไหมเฮ้ยล่ะคุณเรื่องการมาดูอุตโตอดีตกันอนันดาอากุโดกันนี่กูมาชี้แจงดีอู้ มัชชีอะไรกันเนี่ยวะมัชชีพิยาดีด่าเนี่ยน่าสุดอ่ะมโหอันนั้นก็มาเบงูจ้าสีในเนี่ยอากุดูกันอันนั้นได้กูเลยจุลดังชีวิตเลยอะไรกันมิวสิริมีอะไรกูติ้งไปทาร์เรียนเนาะถ้ามิวสิริทัดทับบิโรยาอ๋อสูนีดีเลยอะไรกันยุติการยาดีที่กูทำเพื่อนในเมื่อส่วนเนาะเบช่าในเนี่ยอะไรกันเนี่ยกูเลยเบชีพิยาบิดามเช่นเนี่ยน้องมาเลยเบช่าในเนี่ยอากุดูกันมันมีอะไรที่ขาดเลย จุลโมสุระมันเช่นไหนเนาะเฮ้ยนะถ้าจำตั้งกายาดีที่ดีถ้าการมาดูอุจโนยปุถุเจียนบอกว่ามาอสูวาตุอเชนีเวถ้ากายาดีที่ชีนีจีฮะเฮ้ยนะถ้ากายาดีที่ชีนีดีเนี่ยเบลีว่ากันมันลอยอยู่ถ้ากายาดีที่กูเพย์ในมาเบลีว่ากันลมเองถ้าจะอุจโนยจะนั่งดูมาเบิดดูยาวาลีเนี่ยตาหัวตาดัดนาตาบรายาเตียดูดามา สหิดาบวันดีตกายาดีที่วิสิกิจเตนสันติลาบดาวาปิยะดาทีเกินสิสดูหาปายหิสะวิบามุโตสาสาวิธานานิอาบาบากาโตยาเรมุระตอนนั้นบัดนี้แม่ยังกูยาเลยด่านเนี่ยเด็กเนี่ยที่ตกายาดีที่สุดแรงอาเซวิสิกิจสุดแรงจงมาตันเดียติลาบดาปรามาตันนายโยเซนลูสุยาเร จิมมาในเนื้อลูสเวลานี้เลยตีลาบดาประมาณนั้นย้อนเสียไอ้ดีเดียดตรงกูกูจะขายไปวิลามเชตัวนี้เลยไอ้ดีเดียดตรงกูกูเลยไปไล่ดูอิมตันยุ่งมาจันทร์เนี่ยยาทานาจีชอบกูกูเลยย้อนเสียไม่ชีโร่บูเร่ฟีมีแต่เชียร์นั่นแต่เชียร์พยายามดูดีเดียวเราเชียร์ตั้งอาตุนเขยิ่งดีเดียดไม่ใช่ดีดีกันยิ่งมีอารมณ์จูเจนสุเร่จงมาโมจีชอบกูเลยบ้าเลยไม่ชีโร่นับบีโร่ สุดหัวบายหิสาวิบามุตโตเลยเบลีว่ากันเลยสุดท้ายนี่เข้าใจละเอริตั้งกายดีที่กูมาพยายามดีรอดการมาดูอุจโนยเพราะว่าฮะลงว่าเสียดูข้าละกูเสียกันเลยสิจูนิดลูมิวอะกูเสียจีนี่เดชนาลีเดชุตะอะไรดันไหมถ้าจะอุจโนมิเลียนี่เดชตั้งแต่วันนี้ด้วยเบลีว่าฮะไม่มีด้วยเนี่ยเอ็งมีเนี่ยเอ็งเนี่ยดูเลยสุดละแล้วพูดถึงเนี่ยกูจีเวบีรอดเจอละ เขาเห็นละแต่กูดูเชิงลิชินีรู้ถ้าการมาดูอุจโนอเซมจีละกูดูเชิงกูน่ะเนี่ยกูเองกูพยายามไม่หนีทางมาชีเลยเนาะถ้าจำตั้งกายดีที่ชินีเจนดีถ้าการมาดูอุจโนอัดด้วยอิมดังสุวาเรอชินีมันเดียบ้าถ้าจำตั้งกายดีที่กูเผชิญว่ายิมจีบุละยิจีรังบ่ยิจีรังบ่ถ้าจำยศวิญญาณกูยศวิญญาณเลยถ้าก็จะมาจีเดียวกันยศวิญญาณกูล้างเสาผู้เลย อาทิยาวิยาอมาโดดดัชมาเนวามาตะกีกามารากาบาหนายาตะโดเวคุปริเวจิลที่เวกามาเบียวเลยสุดกามาลองนี่เรื่องมีกูยิ่งนั่งรู้มิวเจ้ามาสู้นี่เรื่องนั่งกูนั่งดูรู้มิวกามาอยากกัสสุเรกามากูนี่เย็บบ่มาสู้แล้วเนี่ยสิกูเผชิญยาเมลูเอริบจะมาจีกันยศวิญญาณกูหลังเสาร์ตาจะเอาไม่เสาร์ตาเราไม่หูผู้เปีย จะมาจีดีสุดหรอแต่ดังอาติชีเลยติชีเราเอริบจะมาจีเอสิเทมา
นั่นดีดูดีกูจีนั่นเนี่ยเฮ้คุณเป็นมวยอะไรตัวจัดดีวิเอ็มดังดีมีอันนี้ข้องดีวิเฮ้ลูกตัวก็ลูกมีนะตัวก็แต่ดังดีสิ่งนั้นชุบมาจีดูสิ่งนี้แต่ดังกูก็ว่าของต้องเนี่ยชีพอยู่สิ่งนั้นเพราะว่าเด็กว่ากูอุจโนเลี้ยงน่ะมีแต่อยู่ในนั้นสิ่งเดียวจะเอาตรงกูอันนี้จะทำเรามาว่าของเราดูเรื่องวุ้กเลยเนี่ยปุ๊บ ไอ้เจ้าดงบาบีเราคงทำเองแต่ก็ว่าสุรามกุมูลสุเลยไอ้เราสี่เลี้ยงเรื่องจานละเรื่องก็ว่าวังกูต้องเนี่ยชีพอยู่สี่เรื่องเดี๋ยวชกกับอะไรกันเดี๋ยวชกจะมาอะไรกันไอ้เรื่องจะมาอี้สี่เทมาที่ลูเรนนั่นเด็ดตัววารีกูโอ้คุณเป็นมวยอะไรตัวจานตีจามีพระเจ้าเด็ดตัววารีตีมีอะไรเลยไม่รู้ลูกจะมาไม่เป็นหรอกพระเจ้าไม่รู้ลูกจะมาไม่เป็นได้เลย รู้ลูกกามายากากูมาเป็นนายลูกจะมาจีดีมากามายากามีชีวิตได้ถ้าเจ้าที่ตัดวารีอิมิตามียนเนี่ยดีจริงดียากันนี่ขณะกลีเว็บชิบเชปปุ๊กสิเทมาเอาละอดีมียนดีบุอดีชีวิตเราชนะบุกามายากากูเป็นเนื้อลูกตัวก็อดีลูลาบีเราชอบด่าลูกมียนเล่เล่มาสู้บ่าวถ้าวิเมียนสู้บ่าวก็อดีมียนกูเล็บขามูเปลี่ยนไปเลย แต่ที่อาวิยาออกมาโดดแต่ชาวบ้านนี่ว่ามาถึงกี่แต่กายดีที่บ้านนายแต่ดอกไม้คู่ปริบสิเขามาเล่าในเรื่องมีกูยิ่งตะลุ่มอยู่ยิ่งมาสู้ในเรื่องหลังกูนู้ตะลุ่มอยู่แต่ที่เดียวอุ้ยสิบีโร่แต่กายดีที่กูได้เลยยี่เรื่องเพี้ยชาเดนเนอร์เนาะนี่ลีว่าดังพี่ว่าด้านนู้นกาถาลีก็ตัวเองไม่รู้เอ็มดังเขาเนี่ย เขามาเล่าในเรื่องมีเยี่ยมมาสู้ในเรื่องหลังโง่นู้ดลุ่มอยู่แต่กายดีที่กูเพียงไม่ได้เป็นนี่เนี่ยเลยสุดหรอกเอพิมมังโง่ติดดีนี่เลยก็ยูดใจเนี่ยน่าเลยองจูดานี่เลยแต่ดีอุศีเลยดีเนี่ยพิญญาเนี่ยเพียงชายไม่รู้สุดละที่เราไม่ชอบพิยาเอ็มเนี่ยแต่ดาวารีตัวยี่จีตรงนั้นหรอกแต่กายดีที่กูเพียงไหนบูรุที่รู้จักละเขาเห็นละ แล้วเจ้าเด็กอาตมาเราอุจโนยะพ่อมาเอ็มดันสัวเลยชีนิตยาสุระไอ้เด็กกายาดีที่ชีนิตาอุปโยละไอ้เด็กกายาดีที่ชีนิตีเดียเลยเบิกาลุบีลุบโยลุกามียาอุสุยามาสุคุยเรื่องเราเนี่ยด้วยเลยตีสันเรื่องเราเนี่ยด้วยเลยสุยะที่ตีสันเนี่ยงานเนี่ยบ้ามาไม่ใช่มูลุเด็กอาตมาเราอุจโนมาด้วยกันไม่ใช่อุเกี่ยวกับเนี่ยฮอริตีสันเนี่ยงานเนี่ยไม่ใช่มูลุแต่กว่าช้างเลยลุเทนเนี่ยสุยะ อุ้งเงาเราเปลี่ยวไหลเช่นเนี่ยเราบ่เว้นเมียนยันเดียวเหรอต้องเปลี่ยวไหลเช่นเนี่ยเขาเหรอแต่แกนั้นแต่แกทั้งอ่ะตีฉันเนี่ยรู้เนี่ยเส้นกว่าเราหมดเลยกูมาตีฉันตีจีเลยอะไรตีฉันเนี่ยใส่ตัวตัวดูดีเลยไปเนี่ยมียาจีเลยมาดูรายละเอียดกว่าเมียรู้เมียบุญเนาะตีฉันเนี่ยกูเนี่ยดูดีเลยไปเนี่ยมียาจีเลยตัวมาเมียจีนั่นอะไรอะกูเสียงนี้ชาวบ้านทั้งดูเลยตัดดอกหัดกูเลยตัดดอกหัดกูเนาะ แต่ยาเส้นอันนี้เนี่ยนายไล่เมื่อสุลุ่ยเนี่ยปัญชาไล่เมื่อสุลุ่ยเนี่ยตัวเล็กผู้ทุเรียนกูเล็กผู้ทุเรียนตัวเล็กเช่นมุ่ยพิชเช่นรูปเช่นไหนเนี่ยกูเล็กเช่นมุ่ยพิชเช่นรูปเช่นไหนเนี่ยตัวโตตัวก็เราอันทำผู้ทุเรียนปอกันนี่เลยผู้ทุเรียนผู้ทุเรียนสุดาเกลียดามียาจีสีเรลูเกลียดามียาจีสีเรลูได้เบียร์ละกูก็เราเกลียดานาผู้ทุเรียนก้าวเนี่ยผู้ทุเรียนปอกตัวโตรียานี่ลูกเนี่ยจีเมื่อสุลุ่ยเนาะ กูหาผู้ทุเรียนหาผู้ทุเรียนไหมเขาเห็นละตัวเราเกลียดหน้าผู้ทุเรียนเช่นเดียวรีอาเชื่อกูเต้นในเนี่ยเชนีจีเจก้าเรากูว่าตาเนี่ยเราหมั่นเนี่ยตัวโตดูในราชีเดลูมาดูราชีเดมาดูราชีเดลูดูในราชีเดแต่จากเรื่องนี้กูมีเนี่ยข่าวไรมาหาเชนมีวิตรูรูปเชิดตัวหนึ่งเนี่ยตัวนั้นงานเนี่ยพามาจับบอลละอ๋อมีอะไรมากว่าชาเดบูสุเรอุสาโกเซนลาบูมันดูหัวละดูเร ตัวนั้นกูเนี่ยกว่าชาลาบีลูแต่ตัวลูไม่เอาตัวจะมาสู้เนี่ยสวาบียาเด็กๆอ่ะชิบยาลีตัวเจียลีที่คูปิโอเจนเลยแต่เช่นกูรู้มีจีบธรรมะว่ากับบีกันซะยาเด็กมีอยู่มาตรเรียนตรงเนี่ยไอ้ที่มาเช่นมาบอกกันเนี่ยเช่นลักษณะกูรู้มีจีอะไรเว้ยไอ้ที่ยาเด็กมีอยู่ยังมีความมาชีเลยเกี่ยวกับดอมมาตรเรียนตรงเนี่ย อะไรตอนนี้เราส่งงานจ้างอะไรเช่นเมื่อจีนว่าต้องขวางงานอะไรเขาก็จ้างเราไปเมื่อสัปดาห์ก็คุ้มอยู่ดีเนาะต้องกางดีไล่กางดีอะไรเหล่านี้จ้างเราบอกอย่างนี้ก็อะไรตัวเรื่องตรงนี้กูเรียกทัวร์ลาบีเนาะไอ้ที่มีมาเนี่ยต้องยี่กันเนี่ยบีเราจะเช่นเอากูเช่นลาจ้าเราส่งขังกูยาดูยมยูเรียเช่นลาละ
เออแล้วเช่นไรเนี่ยต้องขบันตีนี่อะไรอย่างนั้นตุลุษีมาเลยหามีนี้ไปสิแล้วเนาะต้องบอกว่าเนี่ยเอาเช่นนั้นสุดแล้วเอริลีดูเรื่องหัวใจบีโร่เช่นมาบอกกันกูรู้มีจีก้าพิวเนี่ยเนี่ยเอานั่งกูเช่นลักษณะการตีโร่บ้าจังพิวเนี่ยเลยรู้ไม่ได้ไม่รู้เช่นมาบอกกันว่างาเช่นเนี่ยที่เมฆวงกูมีสวาพยาเชียงมาเมฆว่าเอานั่นเนี่ยวันนี้เนี่ยเช่นยาวดงมีสวาพยาเชียงปีเดลีว่าสุเช่นมีจีนบ้านเลยจ้าละ จ้าลาโรไม่รับไปเช่นลักษณะก็งั้นเช่นมันเดินว่าพยายามเชี่ยวมาไม่ว่าสุดเลยไม่ก็คุ้มไม่ไปปากุโรอะไรต่อมาว่าเช่นลาโรงก็ลังคุลัดเนี่ยมาเต็มจมเลยอะไรต่อมาเช่นมาบอกกันยี่ฮะมาเที่ยวจีก็พิวเลยงาเลยเป็นเนื้อดูดเช่นลาโรอะไรลีรู้กองเงี้ยเนี่ยกันเนี่ยเอ็มเดินต้นน้ำเสียกองเนี่ยงูนี่ดังงูมาจ่ายอะไรเนี่ยชอบชอบเรียนเลยกองเนี่ยเอ้ยแล้วเนี่ยงาโมจีเลยดูเนี่ยอะไรเนี่ย เช่นมาบอกกันมีอะไรเช่นลักษณะยานาบาเวมีอาบุตะกูเย่เนบีกันเลยสิ่งที่ได้บุอะไรมาบ้ามีอะไรสุดอ่ะยูซูปีได้กันกองเงินมาพิจารณ์เลยยูรีจีเวสุดท้ายแต่เป็นแม้เดี๋ยวมาเรากลีจ้าอาศรมสีเดือดสุดเลยเอร่ากามจ้าอยู่กันยังพิจารณ์ผู้ชนุเลนดาลูสันลูกองเงินกันเลยเบี้ยเงินบีโร่เอรีอยู่ดูปีได้ยังดวงกลีจ้าดีกว่าไล่ทุ่งยาสิจ้า เอริโรเอริเจด้าก็น่าเชื่อลงรู้เลยการเรื่องงูนี่เลยลุเล่นไปลุ่นไหนบ่ผมว่าสุราคุปชินโดรชิดามบุกสุราก็เอ็มเดนเชนชาเลยเอริเชดีโกจิเมชุยเนี่ยสุจาวาสุคุยเรื่องมาดูชิชนาบชินไหนกันล่ะลุดิอาบัตตาเมชุนตุเตียริเมตุมาบ้าอุบลีเนี่ยมากระเป๋าถ้าละไม่ใช่ตุเลสันเนี่ยบอกว่าเนี่ยอะไรเนาะกูดีมาเลยเวกันยังไม่ใช่ละเลยเชนี ถ้าดูลงมาทำจอลอนไหนมุดถ้าเชิงกูมาถ้าดูลงยิ่งช้านักมุ่งเชื่อเรื่องจริงจะมาดูลงมาเว้ยเอร่ากูมีเงินลูกมาสิเทมาโอ้ที่เราเชื่อเรื่องตัดดวงยืนลูเล่ลูกอาจจะมาชี้นี่ดีดกูเอ็ดเราเชื่อนายกันนี่งั้นจะเสด็จเชื่อนามีดีเลยงั้นมาเอ็ดเราสัวเรื่องเชื่อเรื่องบ้ามันไม่ใช่หรอกมาบอกว่าอาจารย์ตัวลิซ่าเอร่าจะงั้นพิวนะ ตัวดูข่าวดาวกูจินนั่นลูกพิวนามาหูงาเอริลูกดูข่าวไม่ใช่ดาวกูสุดาวกูด้วยบีโร่จินนั่นลูกพิวนาเอริเอพิวนตีท่าเดียวเว้ยเอริลูกมีสวาบยาชิมาชาวดอมมีสวาบยาละโอ้งาเรื่อยดีฮะอดีตยามเย็นยามเย็นลงเนี่ยพี่สงสารนี่จะมาพิสวาแต่แกสุดาวงาบอดีตั้งเป็นยูดานยังกูอยากพยายามเช็ดเดนนี่มาเว้ยงาเอริตีดาวกูมีเนี่ยเด็ก ถ้าเป็นแม่งามีนั่นลูกมีนั่นลูกไม่ใช่เดี๋ยวลูกตัดตีมาใครมาดีลูกงามสุขมาแบบพี่ว่าอยู่เลยไม่ยอมเนี่ยลูกดีอาบุตรพี่มาสู้ลูกยศว่าพี่มาพี่ว่าละแต่พี่ตาบางตัวเราหนูกูจะนุ่มเยอะยังไงงะยศว่าพี่ก็เอริมาที่ยูซูปีดาที่ที่ยาที่ยูมิวมาเว้ยน้าตาตมาเดียวพี่เคเรลูกถ้ากูเลยเจดีวังห้องมาเลยแต่เมื่อวันนี้ดีเนี่ยมาพี่ว่าลูกยังไง เช่นมาหมอกลางกรมยาจีบยงนั่นลูกมิวแต่การมาดูอุจโนดดูดีเบลีบุงนั่นลูกตัวยาจงยาเด็กขามิวมาไม่เบียวไหนนี่บุดาวเบียวเจน่ะเฮ้ยน่ะลงว่าสัตว์สมบูรณ์ชินีเลยเอริเล่าชูสูเรอชินีฮะบ้าจังเลยสุรุษีเอริตะกายาดีที่กูไม่เป็นยาดีลูกเว้ยถ้าจังมีสวาบยากะก้าวลงนี่เรื่องมีเช่นมาสูนี่เรื่องลางกู นั่นดูมีแต่กายาดีที่กูยี่ดีที่เพื่อใช้ยาเมลุสอดอกาดีดนารูกูหัวละเฮ้ยละอะไรก็มาดูอุจโนมันไม่ยาเมเอเวดันสูเรดูดียาเชนิดียาสวาเรเชนิโกมันเชื่อมโยมาลูกโยงเองเนี่ยเชื่อมโยงแล้วเนาะตีจ้าบ่ตีจ้ายาลิเมเอริตีจ้ายาเมอะคามาเลเวปีเลสวาเชนไซเนเนสวาอัตติไม่ใช่จ้าเทวู ถ้าจะบูบีหลอกมาอ่อนโยนเนาะไม่ใช่เรื่องลูกามีอะไรเข้าละจะช่วยเรื่องสิ่งของชีวานี่ไหมเนาะอารมณ์ของเราไม่สนุกบ้างเอร่าก็พัฒนาสู้อะไรชีนิตยาพี่เลี้ยงยังใช้ยาไหมเนาะพี่เลี้ยงบุตรเวพี่ยังเดียกูจี้ยาไหมนับบีโร่ตีบีท่านนี้เนี่ยตัวมาเดียกูนั่นเลยอ๋อช่วยใช้ยาไหมเราสู้อะไรชีนิการ์โรเอเมดันสู้อะไรเบลีบุ้งบุปูนัยเนี่ยไม่รู้นัยเนี่ยอากูดูไม่ใช่บุลูสู้ยาละอ๋อสู้อะไรนัยเนี่ย แต่กายาดีที่ชีนิรันดีแต่การมารู้อุจโนอุตสุวาเรชินีว่าเอร่ากูไม่มีวันนี้เอร่ากูไม่มีที่อาบเช่นโอ้อุจโนอุปมาอาบเช่น
กูโยกาชีดากูโยกาชีเลยลูกตีมาไอ้ที่โยกากูกูซามากูซามันจ้ามาแต่การที่โยกาชีเลยโยกาไปปวดอะไรจ้าอะไรแต่การที่โยกาชีดากูไปไม่ไปหรอกนี่ไม่ใช่โยกาจ้าพูดตีไปหรอกมันเลวโยกาจ้าพูดดีแต่ทำไมโยกาชีเลยลูกตีอะไรตีไปยังไม่มันเลยอยู่ที่โยกาตีจะบอกว่าแต่อันนี้ยับจุดไหนเนาะลูกไอ้ที่ลูกมีตีไม่ใช่มีมีมันกูไปบูละกูไม่เฮ้ยนะแต่เจ้า มาปอดเนี่ยโยกาบ่เฮ้ยนะแล้วก็ยาดีที่สุดเลยโยกาสู้อารมณ์โยกาไหมไปรู้มามาปอดเนี่ยโยกาไอ้ลูกปอดซาลูกไม่ยากเลยเรียนรู้ชิลูกไม่ยากเลยโยกาสู้จีมีมีรู้มาชีนี่เลยสุดนะเป็นไม่ทันลูกเต็มมาไปเลยเฮ้ยนะไอ้ลูกสู้เลยชีนี่เลยก็ไม่เนี่ยรู้เลยก็ว่ากูหูจีเทนี่จ้าละบ่ตอนนี้ไอ้ลูกสู้เลยชีนี่เลยก็ซาดิบยาลาบีบ้าเนี่ยบ่ลาบีสุ่มา กงจุนโรมากงพิจารณาไปดีได้ไหมมีเนี่ยอะไรอุจโนกาหรอเฮ้ยล่ะเฮ้ยเดลูโลเฮ้ยเดลูโลนะพี่เราพามาไม่เข้าน้องโลกาจิตได้ไหมเข้าใจล่ะแล้วปรมาเตียปรมาวัยบ่น้องเด็กอายุไม่เยอะเฉยนี่มันก็ไม่มีวันเนี่ยลูกเตียก็เส้นตัดทันน้องแล้วสัวเรื่องเฉยนี้สิวะเลยกองยาเรื่องเฉยนี้เลยสิวะเลยสัวเรื่องเฉยนี้มีอาสวารีเรื่องก็เดี๋ยวเดียวก็เสียมาใส่ในนี้เรื่องเฉยนี้ แต่การยาดีที่ชีนี่ดีเลยชีนี่เย่เท่าไหร่เจ้าหน้าเป็นนาตุดังก็ชีกันไม่รู้เจ้าเกิดเนาะเป็นนาตุดังอ่ะเจ้าอะไรบีแต่จริงๆอย่างกูมีนั่นตุดียาไม่สุดละเป็นนาตุดังเนี่ยก็สังเวยเป็นนาตุดังมาเราอุจโนอุจโนนั่นเดียดเจ้าเช่นตอนเข็นตอนปกุลเนี่ยกูเอกว่าเจ้ามีมีจุดอะไรกันดีอะไรมีมีไปเนี่ยกูจุดอะไรมุดได้ข้าราชการเลยไม่ข้าราชการเลยไม่สุดเลย โอนาดีกูเอกันเนตัวสุดเลยทิ้งอาเจ้ากูรูปเชื่อสิจะห้ามเชื่อสิเจ้าจะห้ามเชื่อสิไม่มาเชื่อสิมีไม่เบียดเส้นอาเชื่อเนี่ยไม่รู้เป็นนั่นตัวดำมาเบียดสอบยากก็หดทาร่าสุรุรังก์กูบอกว่าเชื่อเนี่ยมั่งกูไม่เนี่ยรู้เพราะอะไรไม่เด็ดไม่ได้กับกูไม่มาจะเป็นจะได้กงจีสุรีใช่ไหมเฮ้ยนะแล้วเด็กอาร์มารู้จริงๆเลยขนาดว่า อุจินเดียปลุกมาไม่ชอบไหนมูดีจะเข้าตัวยาลิกไหมเอ็ดรู้เวนนาจินเดียตีจินเดียกูกว่าจินเดียกังกายจูเดียรีดีจะเข้าเชียงสายยาลิกไหมเฮ้ยนะอะไรก็อุจินเดียเย่ปัจจุบันไว้ปอสัวเรื่องชีนีเนี่ยชีนีเรื่องสุรากูตียาเมตีบีเดนเอาไม่มีวันนี้เราเดียเย่ดูเดียไว้แต่การมารู้อุจินเดียบอกว่ามา อีเมดังก้าวเนี่ยชีนี่เลยชีนี่มาเลยเอรีชีนี่กูเลยตีบีโร่ไม่มีกูเลยตีบีโร่ไม่มีมาเอรีชีนี่ก้าวกูเลือดตุ้ยต้องฉาดตัวอาบเช่เลือดลุ่มซุ่มซุ่มมาตัวอ๋อที่นี่อาบเช่ซุ่มมีการมีเพี้ยอ๋อต้องฉาดไหนมาเอรีอีเมดังก้าวเนี่ยชีนี่ก้าวบาลเลยสุดอ๋อซูซูกับโจเอเร่ชีนี่จูเร่กันเนี่ยลุ่มยาวอ๋อยงกันนั่งกวน ชีนี่เว้ยเฮ้ยยังล่ะคุณอาจารย์ว่าอีเมดังสู้เลยเนาะชีนี่ดิเนาะแต่จริงๆแล้วก็ยังไม่ใช่ในเนื้อชีนี่เนาะแต่การยาดีที่ชีนี่เรื่องสู้เลยชีนี่โยกเวียนนัดดูยาสู้ว่าจังเลยก็แล้วเราสู้เลยยาเรื่องนี้ลุ่มยาอ่อนยงกันทนนั่งคุยเอรีคุยยี่เล่ติดใจในเที่ยวกูยานี่ดิโยกอะไรชีเร่โยกอะไรชีลูกสู้ว่าดิ ดูดูโยกาก็เปล่าสิเด็ดสิ่งกูเลยไปทำเลยสิ่งกูไปทำเลยตัวเจ้าเข้ามาเลยเฮ้ยล่ะอะไรนะที่การมารู้อุจโนยะบอกว่ามาอีเมดังมุมยันนั่นเลยดิสู้มาตานาของยี่กูมีผิวเบลอีเมดังสู้ว่าเลยชีนี่เด็กันเลยลุ่มยาอ่อนยงกันทนนั่งเลยชีนี่ชีนี่เลยเอรีนี่เด็กูยันนี่เลยเอรีนี่เด็กเนี่ยนี่ยันต้องนั่งคุยเลยชีนี่เลยเอร่าก็ว่าเลยสู้เราอุจโน ไม่กินเสบ้างตรีบิดาเดียทายไปอุจโนตรีบิดาเดียมาสุลุชีอดีเลี้ยงหัวทารีเนาะตรีบิดาเดียกูจูนาลุชีเย็นเนี่ยเด็กกายโนยังไปกวนไปก็ตัดดานาวิตาดียาต้องการไปดีดีวานันตมาดีกมายาดูขาดโอมนาดานาอัจฉริยมายายาญาณาดีกมายาในวันนั้นติสิกิริยายาจริยันสัตดารอนตรีบิดานา ตรีบิดาเดียลีวากูพ่อแม่สุเย็นเนี่ย ตัดดานาวิตาดียา
မျိုးစုံသောကိလေသာတရားတွေကနေတောင်စင်ကြယ်နိုင်နေတယ်တက္ကရာတိတိကိလေသာတခုတည်းတောင်မဟုတ်ပါဘူးဗျာနော်ဒါဆိုတော့ပြောရတဲ့အခြေအနေဆိုကလွတ်တယ်ဆိုတာကိုပြောနေတာနော်ပြိပဒံတရားကိုပွားများရင်အိမတန်ဆိုးရတဲ့ကိလေသာအကုန်လုံးကတောင်လွတ်နိုင်တယ်တို့မြောက်သွားနိုင်တယ်ဩကပရိဒေဝနာတမတိတ်မာညာတဲ့ဘယ်လိုဆိုရင်ဇာနဲ့ကြုံကြုံဘယ်လိုငိုကြွေးဇာနဲ့ကြုံကြုံဆိုရင်ငိုကြွေးခြင်းမဖြစ်
ဝိဒ္ဓယာဆိုတာကအတူချုပ်ပြောရင်တော့ပျက်စီးခြင်းပါပဲပျက်စီးခြင်းဒီဘာမှဖြစ်ဖြစ်ကိုယ်တန်ကိုထားတယ်ဆိုတဲ့အရာပျက်စီးသွားတယ်ဆုံးရှုံးသွားတယ်လက်လွတ်သွားမယ်ဆိုရင်ဒါငိုရတာပါပဲဥဆွေးကြတာပါပဲဥဇေယတွေ့ပြီမလို့မပူတဲ့အခြေအနေစိုးရင်ဇေယတွေ့ပြီမလို့မစိုးရင်တဲ့အခြေအနေအဲ့ဒီလောက်ကောင်းတဲ့အခြေအနေရအောင်သတိပဋ္ဌာန်တရားကပေးလိမ့်မယ်ဟော အရိယာပုဂ္ဂိုလ်တွေနဲ့မနှိုင်းပါဘူးเนาะဘုထုဇဉ်တွေပုထုဇဉ်တွေအချင်းချင်းမှာတောင်မှတချို့ကပူဇော်ရတဲ့တွေ့တယ်ပူတယ်တချို့ကပူဇော်ရတဲ့တွေ့လဲမပူဘူးနေနိုင်တယ်တယောက်နဲ့တယောက်ကွာခြားတာမရှိဘူးလားရှိတယ်တချို့ကတရားတန်လောက်နဲ့တဏီကုန်စိတ်တူတယ်တချို့ကတရားတန်လောက်မပြောနဲ့တထောင်တန်တထောင်တန်လောက်နဲ့တောင်ဘာမှမဖြစ်သေးဘူးဘာကွာသွားတာလဲသူတို့ရဲ့အသိဉာဏ်ကွာသွားတာဟုတ်ရဲ
ဒီနေ့ကျင့်တရားနဲ့တွေ့တော်မှာစိုးရိမ်မှာမဟုတ်ဘူးငူကြွေးမှာမဟုတ်ဘူးเนาะဒုက္ခဒေါမနတဏအဋ္ဌင်္ဂမာယဆင်းရဲဒုက္ခတွေစိတ်ရဲ့ဆင်းရဲခြင်းတွေကိုယ့်ရဲ့ဆင်းရဲခြင်းတွေချုပ်ငြိမ်းသွားလိမ့်မယ်ညာယတအဋ္ဌင်္ဂမာယနိဗ္ဗာန်တတသိရှိကိရိယာရတဲ့မဲ့ညာကိုရပြီးတော့နိဗ္ဗာန်ကိုမျက်မှောက်ပြုပြီးတော့ဒုက္ခရဲ့အဆုံးကိုတောင်ပြုနိုင်လိမ့်မယ်အဲ့ဒ
ไม่อยากไม่อยากงามาเก่าเนี่ยงาเป็นอะไรมาโดนนี่เลยเป็นอะไรมาส่วนนี่เลยดูดูเว้นเนาะส่วนไม่เป็นรู้อะไรส่วนกูต้องมาเช่าเลยใช่ไหมส่วนนั้นรู้ใช่ไหมเนาะเด็กอายุไม่เนี่ยเก่าไม่เป็นรู้อะไรเก่ากูต้องมาเช่าเองมาเก่านั้นรู้แบบใช่ไหมเนาะเก่าไหนกูเห็นสีบาลเนี่ยมาเก่าเนี่ยอยากรู้ปะคุณสุชาติว่าจะวันนี้เราเลี้ยงเนี่ยมาอะไรเอ็กวันยิ้มสิเนาะที่ได้มาอะไรเอ็กวันยิ้มสิไม่ได้ตรงนี้ได้มาอะไรเอ็กวันย
ဒီကနေ့မှာတော့ဦးဇင်းတို့ဒီသားနေအဲ့ဒီအခွင့်အရေးပိတ်နေတဲ့ရာဌာနရှင်မျိုးကနေပြီးတော့လူမျိုးခွင့်ရပြီးတော့အင်မတန်မုံမြတ်တဲ့ကိုကူမြောက်အခွင့်အရေးရတဲ့နေရာမှာရပ်တည်နေတာ။ဒါဆိုဘုရားကလေအခွင့်အရေးရဲ့ကောင်းမြတ်ပုံကိုပေါ်လွင်စေခြင်းလို့အခွင့်အရေးဆုံးရှုံးသူလို့ရဲ့ဘဝနဲ့နိုင်ရှင်ပြီးတော့ပြောထားလေ။ ပြုရကုန်တတ်တီးကိုပေါ်လွင်စေဖို့အမေကလေးနဲ့ကပ်ပြတယ်လို့မျိုးပေါ့ဟုတ်ရဲ့လားလက်စွာဘုရားဦးဇင်းတို့အင်္ဂုတ္တပါဠိတော်အထက္ကနိဗ္ဗာန်မှာအခဏသုတ်တန်းဆိုပြီးတော့ဟောတာလေအဓိပ္ပာယ်ကိုနည်းနည်းလေးအတူယူပြောပြမယ်စေတ္တာတို့တဲ့အခွင့်အရေးအခွင့်အရေးလို့လောကလူသားတွေကပြောတော့ပြောနေကြတာပဲတဲ့ဒါပေမဲ့အခွင့်အရေးအမှန်ပါဆိုတာနားလည်တယ်လို့အင်မတန်ရှားပါလေတဲ့ အဓိပ္ပာယ်အကျမ်းမြင်လေးဟုတ်လားအခွင့်အရေးလို့တော့ပြောကြတာပဲတဲ့ဒါပေမဲ့အခွင့်အရေးအစစ်အမှန်ဟုတ်တာကိုအခွင့်အရေးလို့ပြောလို့ပြောအခွင့်အရေးအစစ်အမှန်ရတာကိုလည်းအခွင့်အရေးအစစ်အမှန်လို့သိကြမှသိမယ်အဲ့ဒီမှာအခွင့်အရေးအစစ်အမှန်ကိုမြတ်စွာဘုရားကပြောပြတာအဲ့ဒါကဘာလဲဆိုတော့ဗြဟ္မာစရိယဝါတာယမြတ်သောအကျင့်ကိုကျင့်သုံးခွင့်ရတဲ့အနေအထားပေါ့အဲ့ဒီမှာမြတ်စွာဘုရားက မြတ်သောအကျင့်ကိုကျင့်သုံးခွင့်မရတဲ့အနေအထားရှင်မျိုးကိုအရင်ပြောပြတာမြတ်သောအကျင့်ကိုကျင့်သုံးခွင့်ရတဲ့အနေအထားရဲ့ဂုံကိုပို့ပြီးတော့ပေါ်သွားအောင်လို့ဟုတ်ရဲ့လားအဲ့ဒါဦးဇင်းတို့လင်္ကာလေးနဲ့နည်းနည်းမှတ်ကြည့်မယ်နော်ဖျားပွင့်ကဘယ်သုံးရွာနဲ့ဒီကယုဏဖြစ်လက်ပဲစာမိစ္ဆာညာရှိညာမရှိသာ ရန်ရှင်ညာလေးဖျားမဖြစ်ကြံကလက်တည်ရပ်ပြစ်ရှင်ပါတယုတ်ဒီရပ်ပြစ်ရှင်ပါဆိုတော့ဘိတ္တတို့ဩဃာတကရောယူထဲမှာတော့ပါတယ်ဟုတ်လားကရောရတဲ့ကုသိုလ်ကြောင့်ရပ်ပြစ်ရှင်ပါကလွန်ကြီးချမ်းသာဝင်ရပါရစေလို့ဆုတောင်းထားတာခုပြည့်နေတယ်ဗျဟုတ်လားအဲ့ဒီရပ်ပြစ်ရှင်ပါကပါတယ်တော့ဆိုတော့အခွင့်အရေးပိတ်နေတဲ့ဘဝရှင်မျိုးပေါ့နော်အဲ့ဒါကပါတယ်လဲဆိုတော့ဖျားပွင့်ကဘယ်
ဘယ်ရောက်နေတော့ဆိုတော့ဘယ်သုံးရွာနဲ့နော်ငရေတိလိษံပိတ္တ
ตุลเกกูจิตาบุญเนี่ยเทพีรอเบลีบุพเพเนี่ยเบก้าตุ้งบุพเพเนี่ยเฮาล่ะพยาบุญงามเบตุยวานเนี่ยพยาบุญนี่เลยชิมังเยจารีเนี่ยตัดดวงยาโตจิงบุจิตุนัยบุทุปริกาลุดดีเอ็ดรู้เส้นนัยมาเฮาล่ะพยาบุญนี่เลยคำว่าตัดดวงกันไปเลยลิขิตชิมีเลยนี่ดับชิมีเลยยาโตจิงบุจิตุนัยบุทุเอริชิมีโจกันลุดดีเดี๋ยวยังจะเส้นนัยมาเฮาล่ะ พยาบุญงามเปโตยวานเนี่ยที่กายุนนะที่กายุนนะสุดาละอันนั้นสีเรียบจะมาจีเตเรียบจะว่าอย่างนั้นอารุบาจะมาจีเนี่ยอันนี้จะได้จะมาจีเรียกุสุโลละอารุบาจะมาจีเรียกาโยมิชิโรยะสวาเบียโฮทารุดาตีกุญยาละน่าเลวโลเอ็มดังเคยเนี่ยบ่เนาะยะสีโรน่ารุมิชิโรพยาบุโวเดียน่าบุมาพิชไนโนไปจุดเดียมายาไนบุบ่อันนี้จะได้จะมาจีเรียสุดาละอันนี้จะมาชิบุ ตัวอะไรเจ้าจีชีวิตของชีวิตจีรูปเช่นนี้เลยรู้จังกันนี่เรามาสู่เลยเอ็งอะไรไปเอริบัวมาไม่เนี่ยพูนยาไม่ยานายมูปอแต่จะมุลุพยายามเชื่อคำเปียโตยวานเนี่ยที่กายุนนะเชื่อแล้วเบสังเบสันตระเด็กกูเบสังลูกตัวกายังกายองเลงางาลูซีละพยายามพูนี่ได้จริงมาตลอดว่ากันเอ็มดังข้องวารีบีอันนี้ทุบโยเร ตัวของเดียไม่ยอมไหนเนี่ยเป็นสันติเอเจ้ากูยอมนี่ละจริงเดียกูจริงตรงกูตัวมาไม่ใช่ชาวเนาะพยาบุญงามเปโตยวานเนี่ยที่กายุนับเชลเบสังไม่สานยังสีโอ้พยาโรโลกาวาปุ่นเนี่ยทำไมแม่ดูว่ามาอยู่เนี่ยอยู่สั้นสีเดียตายไว้เนี่ยมาลุตามเช่นนี้เลยหุยเดียนะเว้เนาะพยาบุญงามเปโตยวานเนี่ยที่กายุนับเชลเบสัง ไม่สานยังสิยังไม่สิตาพยายามโลกาจิมาปุ่นเนี่ยนั่นเดียวกันยังไม่สิบูเลยมีวันเอกาสักการอะไรส่งอะไรอินทรีย์ชุดเดียบีโร่กองเนี่ยจะก้าวสู่เรื่องจะก้าวลงมาคุยจะบีโร่น้ำเลยเนี่ยทายอาบเชลอะไรวิญญาณอะไรทุกข์มีอะไรเนาะรู้เดี๋ยวเราจะก้าวลงมาเราอุ้ยเส้นรู้นี่เดี๋ยวเนาะพยายามปล่อยงามเปิดตัวอย่างเนี่ยที่กายุนับเชลเบสันไม่สานยังสิยังไม่สิตา ยังสิยังลีพยายามไม่พิจารณาเรื่องดีเยี่ยมเยี่ยมบ้างแต่ยุติเป็นกุญญาเนี่ยพิจารณาเนี่ยกลุ่มอินทรีย์พิจารณาเนี่ยถ้าพี่ไม่อะไรจริงมาพยายามมาป่วยมือเลยพยายามมาป่วยได้จริงมาลูบเช็ดตัวเลยไปอะไรเยี่ยมเยี่ยมบ้างเลยกูจะว่าเช่นเนี่ยตัวเจ้าเราพยายามมาป่วยลูบเช็ดตัวละพยายามป่วยได้จริงมาพิจารณาเรื่องเยี่ยมเยี่ยมก็คนละบ้างพยายามมาป่วยได้จริงมาพิจารณาเรื่องลูบว่าอะไรถ้าเยี่ยมเยี่ยมบ้างเขาอย่างนั้น แต่การมาเรื่องนี้เราเรียกว่าอะไรลูกสุดท้ายเอ็มดันสูเรื่องชีนี่เรื่องนี้บีโร่ลุ่มยาอ๋อลุ่มนายกวนสูเรื่องควันดุยกูจานี่เลยเนาะเอริกุนากาชิมิโยก็อะไรมิโยจานี่ละไม่ใช่กูแต่การมาเรื่องนี้เราไปจานี่ละเอริกองเนี่ยชีนี่กูมาดังตีบีโร่โอ้ที่ควันยี่กูมาของของต้องจำมาพิมพ์ไม่สูเรื่องสิ เอริสิ่งดีก็น่ารู้เฉพาะเด็กมาก็น่ารู้ท่าสิ่งเด็กมีอะไรต้องอ่านไปเลยไหมดูเด็กเช่นนี่มีเด็กเดียวมาวันนั้นลูกก็ลูกพ่อเด็กเอริตุยดีค่ะมีอะไรเท่ากับจุลิไหมลูกยาดงลีลูกมาโนสูเรตุยบ่ลูกยาดงลีสูเรสังกูทักทวงเช่นลูกไม่ใช่ผู้สูเรตเชียนี่ฮะเลยชาวลานในนี้ดีถ้าคนนั้นเลยบุรุษเลยน้องเด็กอายุไม่เนี่ยเขาอย่างนั้น แล้วอย่างที่เงี้ยเดียร์ก็รู้จีเรียตัวเผ็ดเผียวไหมรู้เส้นก็เผียวละเดี๋ยวเองานี้สบายๆนานาหมวยอะไรสุดละเจ้าเรื่องหมดละเงี้ยเรื่องเนี้ยจีเรียรู้จู่ก็ปูบีรอเตจินเดียร์เนี่ยนี่เลยจีเรียรู้ก็ปูนี่เลยฮะไม่ต้องว่าเงี้ยจะชอบเผียวบ้านรู้เส้นยี่มาบีเนี่ยดีละเดี๋ยวเราเลยดีละบอกเงี้ยเรื่องเนี้ยถ้าเราแกอ่านเรื่องสบายๆตัวเดียวเตจินจังเดียร์ดีเรียมาจีเรียนี่กังกงรู้ตีเรียอัตตังกงรู้ตีเรีย กันอยู่แต่ใจอยู่กงรู้ตีเลยชุดที่สัวเรกันอับเชลุตียาเลยสุดที่นี่เดียร์เลี้ยงอยู่ชีเรมอละเชียนอ่ะเงเรลุเรก้ากังกงรู้ตีไหมแต่ดังกงรู้ตีเนี่ยสุดละตัวมามันเป็นไงนี่อยู่ชีเรลุเรก้ากังกงเล่แต่ดังกงรันเนี่ยกูตียามาเขาเห็นละแล้วกูจีบีโนจีบุยะต้องตั้งเมื่อสุยจีเรลุเนี่ยเงเรลุไปสู้กันที่นี่เดียร์เนี่ยปูนี่เลยชีเรลุก้าปูนี่เลยถ้าจะเอาแต่การมาดูอุจิโน สัวเรื่องชีนีริกาจูมาบีดีกันสัวเรื่องชีนีริกูนั่นเลยบีโร่ที่ชีนีริกาเนี่ยลุ่มลุ่มไม่ลุ่มสัวเรื่องชีนีริกูมันมีตัวอันเช่นจุดใดอ่ะไหม
ကောင်းမြတ်တဲ့အခြေအနေလေးလက်မလွတ်မဆုံးရှုံးရသေးခင်ဒီကောင်းမြတ်တဲ့အခြေအနေကိုလည်းပဲထိထိမိမိပိုင်ပိုင်နိုင်တဲ့အတုံးချမယ်လို့ဒီစိတ်ကူးကလေးနဲ့ကောင်းမြတ်တာကိုကြိုးစားဖို့တောင်းအပ်ပါရမယ်ဒါကြောင့်ဦးဇင်းတို့တရားကောင်းစဉ်ကပါလေတော့အခြေအနေမှန်ကိုမမေ့ပါနဲ့တဲ့ဒါကလည်းမတို့ဦးဇင်းတို့ဘဝရဲ့အခြေအနေမှာထိတိုင်းပဲဆိုတာလည်းရှိတယ်ကောင်းတာလည်းရှိတယ်ဘယ်လိုလူမျ
ชูราเลยสิเนี่ยเนาะเอ้าชูราเลยบุเพนันบีโรก้าวนาเลยบุอดงชาไหนมาชาไหนชูรากาโรปุสุโกมาบุตรีเลยกุบมาเป็นบุตรีมาเลยเฮียนะตัวโตแต่การมาโรอุจินโตเส้นทางมีอะไรเจ้าอาเจนโตเอริเดียบุมันไม่บุสโอเจนโตเดียชาบุสโอเรอจินิเดกันเนี่ยลมยาอ่อนยงกันเจนสิบ่ไม่ชูรากาโรตีชาเลยเฮียนะ เอริสิพี่ผู้อดีตเป็นอุจโนดีเดียวก็ล่ะเนาะการจำเดียร์อาตุนีเรียมารีอุจโนมีอะไรมาเจออุนอ๋อเฮียนะเอออาตุนเชนสิกุตงอาเบียสการีกูเบอุซาเบียบีโรเจออย่างนั้นอะไรก็รู้อุจเนี่ยวาดมาลูกเบียวมาลามันดีกูเข้าล่ะเนาะลูกบอกว่ากูลิลินเนเน่ที่ต้นอารมณ์เนี่ยยิ่งมันกังกันตัวเดียบีโรก้าวหน้าดีมันส่งเสียงดีเกี่ยมา อ่ะก้าวหนีเลยสุราลีกูน่าเลยบีโร่ไม่มีกูไม่รู้ล่ะรู้เลยถ้าจะอุจโนมีสวาบิยาก็ที่ต้นนารอตุโรมยามยามมานี่กงจุกขอดานาลีชีเลยมาบมาดาดาเบกเวมาเบซาวิบดิตนาลีนอหูดาจามากาโนดาเลนีรีเวกาบาลเลสุโรชิดานูเรไม่เป็นเนเน่เนาะจีนีรีก้าวหนีดาลีชีเรสุเอดาลีชีเรบาลูยิมบัมชิเมบีเลยเนาะอะไรไม่เป็นเนเน่เนาะ ไม่เนี่ยบาปจะมาดมสุดหรอกเป็นสาวนอกกาลายาวเนี่ยไว้ปฏิตาลีนอเลยนองดาลีเนี่ยปุยาเลติเนาะดาบีจาวนอเด็กไอ้ไม่เนี่ยไม่เนี่ยนองดาลีเนี่ยปุยาลีเมย์ถ้าก็ลันเซนเมย์มันไม่เนี่ยเนาะปีดีเนี่ยพิวาลีเมย์ใช่เดลันเซนกูใช่เดลูชองเลยจ้าล่ะเฮียล่ะเนาะถ้าจำยาสวาบิยาก็มันไม่เนี่ยเนี่ยไม่เนี่ยนองดาลีเนี่ยปุยาลีเมย์ เออเรานอนได้เนี่ยมาบูยาอ๋อมันไม่ได้เนี่ยเอร่าดีเวเนี่ยเดินเชื่อเราด้วยพยายามเชื่ออารมณ์ด้วยสมมาบ้างเลยแต่ได้ก็พิจารณาเลยเฮ้ยล่ะเดี๋ยวอุจินโอกาเยสวาพยายามจะกล่าวกูอยู่บีโร่พยายามกูโก้โหนิดลูลูอุจินโอกาตบท้าบีโร่แต่ดีเดียวกูพิจารณาเฮ้ยล่ะเยสวาพยายามก็ได้อุจินโอกาทำมาดูเดี๋ยวกูโหนิดลูเนาะมันไม่ได้เนี่ยไม่เนาะ ดีจะบอกน้องดานเนี่ยปูหลังยาลิกเมย์ด้านดีเวเนียมยาสวาพิยาลุยเอสุอมาเลยเฮียนะแต่จำดีกันดีมันไม่ยามเดียร์เป็นบ้านเจ้าเลยแต่เนี่ยนับบ้านดูมาหกตัวมาบ่เนาะสัวเรื่องชินีกาเดมิวก้อนเรื่องชินีกาเดมิวก้อนเรื่องชินีกาเราเอริสัวเรื่องชินีกาเนี่ยลุ่มยาอ่อนยงกันนั่งกุ้งมีอะไรเจ้ากูเจ้าตรงกุ้งชินีจิ้งดีเวเนี่ยอะไรเอ็มดังก้อนเรื่องชินีว่าเฮียนะ อุจโนเดียหัวร้านเลยจะนายเนเน่จอดไว้เนาะถ้าจะมาลงเป็นตาบ้างตัวเราเนาะที่กินเนี่ยชีนีมังกูไม่มีวันเนี่ยสุเรเดียรอมาลาชีเรที่ตานารอรีเนี่ยอันนี้กูบอกว่าเยสัวเรชีนีรู้เลยไม่จะบีโร่เอริชีนีริกาเนี่ยลมยาอ่อนจุดานเนี่ยวันซีกูบอกว่าเยอีมีดังก้อนเนี่ยชีนีรู้เลยว่าไม่จะบีโร่เอริก้อนเนี่ยชีนีกูก้อนก้อนต้องฉันในเนี่ย ตัวเราหนีพิจารณาสิลูกจินุสนามจูบีโร่ยึดดามบูบีสมตาจันยาอ๋อนะว่าดูตาบะเมงลาเรกันดูตาบะดีวดาตาบะดามานุบาวีนัตราตุขีพวันตุตีว่าดูตาบะเมงลาเรกันดูตาบะดีวดาตาบะตังานุบาวีนัตราตุขีพวันตุตีที่ตรงมากันเดียนาบิดาบังตัวเราดูซาดาอารมณ์ตัดดวงนันทารุอาตาบะเมงลาโลกีโลกุตระก้องสุรเมียเมงลาวาวาดีบวาดูก้องสวามาดีพิจดามุจาวาสีเดรีตาบะดีวดามิมิโรขณะกุมาสังเจนีจางกุนันดา มิมิโรยมาสังเจนีจางกุนันดามิมิโรตานามิมิโรกวามาสังเจนีจางกุนโนนามยันนาโกนาปองโนกาเลเวเรคันดูก้องสวามาดีสังชาวดอมุนัยญาวาสีเดรี
ตาบาบูรันดูบาวีนาเก่งกาวาลุเตสุมังกาป่วยนอมูจาริสุดูดูตาบาพิเศษกุลอมยัดดูยัดกูดีโซอนุโบดูดูจังละกาวตาบาตามาดูบาวีนาเมลีรันพุลีรันได้บังพิเศษดีโอสวาโตเซนาโตเตียรอมยัดดูยัดกูดีโซอนุโบดูดูจังละกาวตาบาตามาดูบาวีนาไม่กี่ท่านลียาวเปลี่ยนท่านลียาวสวาโตเชียวโตรียาตั้งอาเซียมยัดดูเนี่ยเด็กว่า ตีลาโกตมาดีโกพิญญาโกนุเนปีโสนมุจาระตมุติตังกาเชงเอาเชมยาปองดุเยตุกุติโสอนุโกโดดุจังละกองตระหนี่ย้อนยามาเบกามะไซเชิงสีไรเชิงสีไรตุกิโกสิเนปยาจามาชันตาเชิงสีจาโกนีปวารุกองสวามาดุยพิโดมุจาวาสีตดี